2023, ito ang taon kung saan gumagawa ng pangalan at nagpakitang gilas ang mga Pinoy nating mandirigma sa iba't ibang sulok ng mundo. Mga nagpursigi at nagsika para sa itinakda nilang laban, tulad na lamang ng isa nating pambato na Tubong Candoni Negros Occidental, ang tinaguri ang The Dreamer ng Philippine Boxing na si J.R. Aquinel, kung saan napalaban itong ating kababayan sa isang co-main event na laban sa Super Bantamweight Division. 26 anyos at mas tumindi pa ang lakas ng batang ito, mga idol, mula nang matalo sa isa pa nating kababayan na si Jamel Magramo by a unanimous decision noong October 23, 2021. Talaga namang nagpursigi at nagsikap para mas lalo pang lumakas at ipakita ang bangis nito sa laban sa muli nitong pag-akyat sa ibabaw ng lona. Kaya naman, October 23, 2022, matapos ang isang taon, ay muli itong nabigyan ng pagkakataon para dumayo at mapalaban sa South Africa upang sagupain ang Nui undefeated South African fighter na si Landy Nagseke. Pinaglabanan ng dalawang boksingero dito ang bakanting WBO Intercontinental Super Flyweight title. Dito ay talaga namang brutal na winasak ng Pinoy fighter ang undefeated na kalaban sa loob lamang ng dalawang rounds. Apat na buwan lamang ang nakalipas, mga idol, ay napalabang muli ang ating pambato kontra sa isa pa nating kababayan na si Arnold Garde, kung saan isang round lang ang kinailangan ni Aquinel para tapusin ang kalaban. Tapos to. Oh, nice body. Nice body. Hindi ko pa nasasabi, partner. Yun na nga. Even before you said that, of course, that the punch shot set Arnold Garde to the canvas. Referee Angelito Piquero is giving him the count. I think, bago ako makat, I think si J.R. Aquinel is the current WBO Intercontinental Super Flyweight Champion, partner. Can you see the all power by J.R. Aquinel? Sabi nga nila yung Aquinel matulis daw yung Aquinel dito. Oh, according partner. Sa mga PMI coaches, matulis at masakit. Sulit ang time. A first round TKO win for it was just J.R. Much, partner. The Dreamer Aquinel. Apat na buwan lang ulit ang nakalipas, mga idol, ay nakaharap naman ng ating pambato ang Indonesian fighter na si Moan Sakuyor noong June 24, 2023. Sa mga hindi po nakakaalam, mga idol, ang Indonesian boxer na ito ay nakapagtala po ng isang malaking upset noong taong 2019. Matapos nga po nitong wasakin ang isang veteranong Thai boxer na si Artid Bamrungaya sa panglimang round ng kanilang sagupaan.
May kartada ang Indonesian boxer na ito na 6 na panalo, 4 ay tinapos by knockout, 7 talo at 1 tabla. Hindi man po ganoong kaganda ang kartada nito, ito'y sadya namang mapanganib na kalaban. Samantalang ang ating pambato naman ay may 14 na panalo, 11 ay winasak by knockout, 2 talo at 1 tabla. And his opponent, boxing out of the red corner! He stands as Ortizda, Muhammad Kashi, Junior Torres, and more. Sa laban na ito mga idol, ay ipinakita ng ating kababayan ang bangis at matatalim nitong atake sa kalaban. Dito nga po ay hindi nakayanan ng Indonesian boxer ang mga solidong body shot na atake ng Pinoy, kung saan 2 beses lumuhod ang kalaban dahil sa sakit at pinsalang natamo nito. At dito nga po ay wagi ang ating pambato matapos itigil ang laban ni James Harden na referee sa bakbakang iyon para maiwasan ang malalang pinsalang matatamo ng kalaban. Labing 12 laban dito sa Pilipinas bago nagpasya ang kampo nito na isabak na ang ating kababayan sa labas ng ating bansa. Ang tubong Antipolo City Rizal ang tinaguri ang wild beast ng Philippine boxing, ang 24 anyos na si Adrian Larasan. Sa mga hindi po nakakala mga idol, ang batang ito ay kasalukuyang rank number 7 sa bantamweight division sa ating bansa, rank number 49 ng pound for pound dito sa Pilipinas, at rank number 56 sa buong mundo, kung saan nga po may 1,046 na pambato sa iba't ibang sulok ng mundo sa nasabing division. Unang dayo at unang pagkakataon na sasabak sa ibang bansa ang ating bida, bansang Thailand, ang buenamano ng Pinoy fighter, kung saan mas matimbang ang pagkatalo kung hindi mo mapapabagsak ang iyong makakalaban. Bukod dyan, pagdayo ka, ay ilan lamang ang totoong mga sumusuporta sa iyo. Kaya naman, sa pagdayo nga ng Pinoy, bitbit nito ang isang pusong mandirigmang Pilipino, tibay at lakas sa ibabaw ng lona, at susubukang maiuwi sa Pilipinas ang titulong WBA Asian Super Flyweight title kontra nga po sa hometown Thai fighter na si Tanis Ong Junta, kung saan sa huling 4 na laban nito, 2 ay tinapos sa pamamagitan ng knockout. Kaya naman, atin balikan mga idol ang kauna-unahang laban ng Pinoy at kung paano nga ba ito nagpakilala at nagpasikat sa unang pagdayo nito sa bansang Thailand. Dan Boyboka pud thlam ma duon. Nam toi Hye Yeang na krap Thuy Sin Lo Phuen Wat krap Lam Phun. Pen muay basic di krap ma chok doi fighter di kamnot 3 yok lo ka 5 yok krap. Ta yue dia kan 5 yok tong du do ha. Chu luk luk ne krap wa ประสบความสำเร็จมาก็ถือว่าการโชว์ผู้ชกแบบชนิดที่หนักนะครับว่าเป็นยังไงเจอกันโดนลำตัวซะแล้วครับตอนนี้ครับไอเดียนแต่เราต้องอย่าแอมพิงเชือกเลยนะครับเพราะว่าดูจากการออกมาตายจะหมด10ยกไหมครับเราต้องให้กันไม่ได้มาเชียร์ครับเพราะว่าอายุ10 เดือนเองครับเชียร์อยู่ที่บ้านนะครับ
ได้เป็นแชมป์จากนั้นก็สู้ไปยังโลกเอาละครับเทนเนตอมจำปาตัมโบเนี่ยเก็บเอเดรียนได้หรือเปล่าโอ้นี่ดูตามสายตาตอนนี้นี่จอโมจะเหนือกว่านี่น้องโบฟิลิปปินน่าจะดีกว่าด้วยนะครับเพราะว่าเขาดูตัวใหญ่มาจากสมัครเล่นนะครับโดนลำตัวเหมือนกันครับเอเดรียนเฉยเฉยเอาใหญ่ด้วยนะครับเอเดรียนเอาละครับหลวงทองครับเทนเนตองจำปาหรือจอโมกีฬาสปอร์ตจอโมกอศักดิ์ลำพูนคือคนนี้โอ้โหต้องโอ้มั่นใจเลยครับโอ้โหเหมือนแถมแทนเด่นนภาครับพี่ช้างครับแหมแบบล็อกเด่นนภานะครับฟิลิปปินส์เอาฟิลิปปินส์โอ้ยรอบวกอยู่แฟนมวยพอกีฬาท่าอันนี้ว่าของจริงแน่นอนว่าเราโดนนักแข่งคือว่าตัวขึ้นบนด้วยโดนหน้าสะบัดยังไงครับนะไอเดียนเอาซ้ายก่อนโดนหน้าดูว่าทนได้นะครับกรรมการยังไม่แยกตอดโอ้โหตอดแล้วครับครับโอ้เอาขาซ้ายด้วยมาปล่อยได้ไม่หยุดเหมือนกันครับจอมโบโอ้ที่ทั้งคู่ก็ไม่มีใครออมแรงเลยครับก็ยังย่ามใจไม่ได้นะครับเพราะว่าโอ้โหเนี่ยครับนักมวยฟิลิปปินส์ออกหมัดน่ากลัวมากครับโอ้โหนี่เป็นสกูลอัปเปอร์คัตเลยนะสอยมาเลยจอมโบยังเฉยยังมีการป้องกันตัวที่ดีอยู่เอาจะบวกด้วยโอ้โหเขาใหญ่กว่าดูเอาละครับใครที่ก็อยู่ตอนนี้อยู่ในความประมาทครับเพราะว่านักชกฟิลิปปินส์ดูจากสรีระว่านะอาจจะมาจาก118เลยนะครับโดนลุกทำยังไงก็ได้ครับให้พละกำลังเรี่ยวแรงเนี่ยลดลงหน่อยครับไอ้เดือนนี่คล้ายๆจะวินเป็นโมจะดูแบบแถวหน้าหนึ่งในสิบทั้งตัวเหมือนจะมีแผลปรีนะครับบริเวณหางตาด้านซ้ายครับแต่ว่าเลือดยังไม่เยอะครับต้องระวังหน่อยนะครับเพราะว่านี่เป็นเกมยกโอ้ยโอ้ยโอ้ยแหมแล้วก็ดักได้ดีครับเอาขวาความเร็วเราเหนือกว่านะครับปล่อยท้องหน้าไม่ลงตอนนี้เน้นท้องบ้างแล้วครับเจ้าแดงเน้นองค์จันตะจอมโบครับทำตัวแล้วตอนนี้พลิกกลับมาใกล้ตัวเท่านั้นครับเราจะอยู่ในยุคปุ๊บกรรมการพินิจมุมสังเกตเลยเท่านั้นครับโอ้ยเอาเอามีกระเด็นเหมือนกันครับทางด้านจอมโบโอ้ต้องผ่อนหนักผ่อนเบาให้เป็นนะครับโอ้โดนเลยครับโอ้ยตอนนี้เอาโอ้โหตอนนี้ครับโอ้โหผ่านมานี่แฟนมวยชาวไทยรวมถึงแฟนมวยในห้องส่งนี่โอ้โหเอเดียนตัวใหญ่ขึ้นเรื่อยฮะเพราะว่าดูแรงปะทะเนี่ยเขาเหนือกว่าเราดูว่าถ้าผ่าน5ยกไปแล้วเนี่ยของเราจะเป็นแลกด้วยสู้ด้วยโอ้โหเนี่ยนี่ดูว่าเทรนเนอร์ตอนชัยทาทิช่วงพักยกบอกว่าให้เลือกแล้วก็ออกนะครับอย่าไปมั่วกับเขาครับเนี่ยครับเนี่ยเขาอู้น่ากลัวมากครับโอ้ยต้องโยกเยอะๆเลยครับมวยแบบนี้นี่โอ้โหต้องของจริงนะครับคือเห็นเป็นมวยฟิลิปปินส์หลายคนมองว่าอาจจะแหมเปาะสองฟิลิปปินส์ยุคนี้ไม่ใช่แล้วนะครับที่จะมาอินเตอร์ยิงไปโอ้ยแหมโดนเขาต้องผ่อนหนักผ่อนเบาอุ้ยต่อยท้องหน้ากลัวด้วยครับแต่ล้มโอ้โหยับมาคัดเอาคงเข็นไม่ได้แล้วจอมโบโอ้โหแหมโดนแล้วครับโอ้โหเอามาคัดมาแล้วซึมเหมือนกันครับจอมโบจ่ายคืนบ้างครับเขาก็เร่งเยอะนะครับเอามาคัดสวยครับมาคัดสวยครับสมบัติที่ตื่นเต้นเราใช้จริงๆครับแต่สิ่งสำคัญแล้วคุณสุพันธ์ศักดิ์เขาทนได้ฮะครับหมัดสอยดาวสองหมัดเฉยๆเดี๋ยวแล้วครับความใหญ่ความเล็กครับอ๋อ12ก็น่าจะทำได้โอ้นั่งลุ้นเกมอยู่ขอบเวทีครับมันมากๆครับคู่นี้ครับต้องดูแล้วครับจอมวูสมัครเล่นมานะครับบุ๊คบ็อกเลยโอ้โหเหลือเชื่อครับนี่คือของจริงครับที่อาบ็อกซิ่งครับสั่งมวยนี่อาจชื่อนี้อาจจะไม่ค่อยคุ้นหูแต่ว่าของจริงทั้งนั้นครับมวยสมัครเล่นนะครับมีอยู่ครั้งนึงครับโดนมวยฟิลิปปินส์นี่ต่อยนับเลยนะครับยก2ก็มวยถนัดซ้ายนี่แหละครับต้องดูครับโอ้ยนี่ไงตอนนี้ครับน่าสะบัดไปแล้วไอ้ดูเอาละครับลงแล้วแหมเอาชนะทองหยอดไฟเมื่อเช้านี้เองใช่ฮะยกเก้าพังงาคุณเป็นแชมป์ดับเบิลรุ่นนี้เลยนะครับรุ่นสุดท้ายเลยไม่ถึงครับก็น่าชื่นชมครับว่าเป็นนักมวยที่เชื่อว่าโรมันน่าจะเป็นตัวหมายนักมวยไทยหลายคนรวมทั้งจอมโบด้วยดูครับเป็นเกมที่บีบหัวใจครับคู่นี้ครับต้นยกจอโวทำได้แต่ว่าปลายยกดูครับทางด้านของเฮกยาวๆแบบนี้นี่จอโวนี่เสียเปรียบแน่นอนเลยครับโอ้ดูครับพยายามใช้อัปคัตเต็มเอาไม่ลงนะ
โดนเยอะนะครับทางด้านของเอเดียนแต่ว่าอยู่ได้ครับใหญ่เนี่ยใช้ความใหญ่ส่วนมันต้องเชื่ออะไรต้องให้คุณอัครพลไปสืบนะฮะนะครับเกมบนนาทีนี้เดือดขึ้นเรื่อยๆแล้วครับผ่านครึ่งทางไปแล้วครับยกแล้วผมว่าเพราะว่าเขาออกมาได้ทั้งชุดล่างบนเลยนี่นะครับไม่เปิดโอกาสให้เอเดียนออกหมัดนะครับทิ้งทั้งไหล่ด้วยอยากจะบอกแชมป์โลกนะแชมป์โลกเต็มตะละเคียนอะไรโดนแค่เอ็นต่อยไม่ลงนะพี่ตะละบางไม่อยู่สภาพที่ซื้อได้ใช่ตอนนี้ฉันก็เริ่มพองบริเวณดวงตาด้วยครับดูซ้ายครับเพื่อนดูครับมีทั้งงัดมีทั้งทุกขวาแล้วจอมโวก็ไม่หนีนะครับดูครับปักหลักแล้วก็ใช้สับทางด้านเอเดียนดูครับขวาทุกขวาโอ้โหนะครับเอเดียนเวลาโดนต่อยลำตัวเนี่ยเหมือนจะจุกแต่ว่าเขาลดท่อนแขนลงมาปิดได้หมดจอมโวนี่ต่อยลำตัวได้เยอะนะครับแต่ว่าเนี่ยนะครับแล้วเจ็บบางทีผ่าตัดเยอะแยะไปนะครับครับโอ้ยดูครับเจเวนฮอด้านะครับเคยเป็นเทรนเนอร์ของกาแล็กซี่ครับอ้าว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 โอ้โหยังไงครับเกมยาวๆนี่น่าเป็นห่วงครับจอมโวเพราะว่าต้นเกมนี่แกเร่งแบบสุดๆเลยครับครับแล้วก็ดูแล้วเอเดียนเนี่ยยาวนะครับใช้ความใหญ่บทด้วยนี่ชนะน็อกครั้งเดียวเท่านั้นนะครับไม่น่าเชื่อครับโอ้ยเดี๋ยวที่ผมบอกกับคุณนะครับผมแล้วว่าเรามีมวยสากลอาชีพที่สไตล์สวยงามแบบนี้ก็จริงแต่ว่าอย่าลืมว่าจะขาดความแข็งแกร่งใช่ครับระยะยาวๆดูครับน่าเป็นห่วงแล้วดูครับดูครับเอเดียนลุยแรงไม่ได้ตอนนี้ต้องนัดอาลุกเทคนิคนะครับการเอาตัวรอดมาใช้ก่อนในยกนี้ขังวะด้วยนะครับโอ้โหครั้งแรกของเอเดียนครับมาเมื่อนี่โดนนับไปแล้วจอมบัวโอ้โหต้องดูยาวๆครับเลยบอยโบค่าหรือว่าเพื่ออะไรครับเราไม่รู้ผลออกยังไงนะคู่นี้ดูครับโอ้โหถ้าจะพูดตามสายตานิดเอ้าโอ้ยนาทีวิกฤตแล้วครับสุดแล้วแล้วครับของเจ้าโบครับพร้อมแข็งแกร่งการไม่เคยชกผ่าน5ยกประสบการณ์อาชีพทีนี้ครับนับถึง7ดูครับแม่โจเวนฮอด้าครับสั่งหมัดชุดเลยสั่งหมัดชุดเลยครับต้องดูครับมันเอาจริงนะเจ้าโบยังหัวจริงหัวใจครับแต่ว่าตอนนี้เขาทุบเลยนะโอ้ยจอมโวพยายามบวกพยายามบวกขวาหรือเปล่าแล้วเอเดียนดูครับเอเดียนมาเป็นชุดมาเป็นชุดงัดขวาดูครับขวาแย่สายตรงมา2ยกนี่โดนไป2นับแล้วจอมโวโอ้โหหน้าทีวิกฤตนะครับแบบนี้ครับอ้าวทิ้งขวาได้คืนครับดูครับหักหลักแตกแล้วครับแตกทิ้งไปใบสุดท้ายหรือเปล่าครับจอมโวเป็นไรครับดูครับมาแล้วครับมาซ้ายแตกแล้วครับเปิดไพ่ใบสุดท้ายแล้วครับจอมโวครับจอมโวนี่ครับเวลาเปิดเกมเดินทำครับทำได้ดีครับโปรเตอร์เราก็พยายามเลือกโบยขามาแล้วนะเพื่อทดสอบเนี่ยเอาแล้วครับมีรูดเหมือนกันนะหุกซ้ายครับจอมโวหุกซ้ายเอาครับช่วงนี้หุกซ้ายทำได้ดีครับแต่ต้องระวังซ้ายสวน11ปีครับส่วนพเนตรหรือว่าจอมโวนี่27ปีห่างกัน6ปีแล้วครับเราหน้าเด็กกว่านะเราหน้าเด็กกว่าแต่ว่าประสบการณ์ต่างแดนนะครับจะพูดไปแล้วนี่ออกนอกประเทศครับมาไทยเลยครับเป็นการเปรียบเทียบได้ชัดครับว่ามวยสมัครเล่นกับมวยอาชีพครับมันต่างกันตรงความแข็งแกร่งจริงๆครับสัญชัยแต่ว่าเป็นว่าถ้า3ยกไปที่เหลือเนี่ยจอมโบใช้จังหวะฝีมือเก็บคะแนนได้ก็มีโอกาสชนะครับครับแต่ถ้าพลาดโดนนับอีกถ้าไม่ไปเลยผมก็มีโอกาสแพ้ครับเอาครับดูครับนี่โอ้ยช่วงโอ้ยดูครับโอ้ยโดนอีกแล้วครับหุกซ้ายแล้วก็ตกด้วยขวาครับนับที่3ครับโอ้พูดแล้วไม่ทันขาดคำเลยกำลังดีไงกำลังทำได้ดีเลยช่วงต้นของกระโดดโดนหัวครับเอาละครับพยายามตัดฟันฮิปทันเดย์ก็ต้องชื่นชมครับสู้ให้ถึงที่สุดแล้วครับยกที่8โดนไปอีกหนึ่งครับต้องดูครับไหวไม่ไหวรอดไม่รอดครับมากจุดโอ้โหอีกหนึ่งครั้งครับแม่ยังให้โอกาสนะครับพี่ยังให้โอกาสครับก็ยกนี้ยกที่8นี่โดนนับที่2ครับการครั้งนี้เรียบร้อยเลยนะครับแล้วคะแนนถึงรอดก็คะแนนก็ไปกันใหญ่แล้ว17แล้วนะฮะครับเหลืออีก30วินาทีดูครับไอ้เนี่ยลุยแล้วครับมาเป็นชุดจอมโวไหวไม่ไหวครับเรียบร้อยสะพังวลงราวด์ง่ามะไอดอลไอ้ hindi nga po umubra sa pakikipagsabayan at palitan ng suntok ang tay na kalaban at nakailang bagsak nga din ito sa round na ito at dito na din tinapos ng Pinoy ang laban. Wagi ang ating kababayan by 8 round technical knockout at napasa kamay nito ang titulong WBA Asian Super Flyweight title.
isang Pinoy na naman po mga idol, ang nagtagumpay sa itinakda niyang laban sa flyweight division nito lamang June 17, 2023, kung saan winasak ang kalaban via technical knockout ang Southpaw Filipino fighter na si Archel Villamor, na may tangkad na 163 cm at kartadang 3 panalo, isa ay tinapos via knockout at wala pang talo. Bagamat baguhan, ay kakakitaan mo talaga ng talento ang batang ito sa boxing. At dito nga po ay nakasagupa ng Pinoy fighter mula sa bansang Japan ay dumayo pa dito sa ating bansa para makipagbasagan ng muka na si Puga Komatsu, mas matangkad sa ating kababayan na may height na 170 cm at may kartadang 4 panalo, 2 ay tinapos via knockout at may 2 talo. Naganap ang kanilang bakbakan sa Ilorde Sports Complex sa Paranaque City. Kaya naman, atin balikan mga idol ang naging laban ng ating kababayan at kung papaano nga ba winasak ng Pinoy ang dayong hapon na si Puga Komatsu. Galing ng batang video. Oh,
Diyan na sa lapat. Wagi at winasak ng Pinoy ang Hapon sa pang-anim na round ng kanilang sagupaan via technical knockout. Maraming salamat po mga idol sa inyong suporta at kung nagustuhan nyo ang video natin ngayon, huwag mo sanang kalimutan mag-like, subscribe at pag-hit ng bell button para updated kayo sa susunod pa nating video. Maraming salamat po at God bless.